19 ވަނަ މަޖިލިސް ހަގީގަތުގަ އަނެއް ރާއްޖޭގެ ބަރުލަމާނީ ތާރީހު އުފެދިގެން އައިއިރު އުފެދުނު އެންމެ ކަމުނުދާ އެއް މަޖިލިސް 19 ވަނަ މަޖިލީހަކީ. އެއްޕާޓީއަކަށް ސުޕަ މެޖޯރިޓީ ބޮޑުކޮށް އޮވެމެ އެއްވެސް ކަހަލަ ތާކުންތާކު ޖެހޭ ކަމެއް ކުރެވިގެން ދާތަން ނުފެނޭ މަޖިލީހަށް. ދެން ރައްޔިތުންނާ ގުޅުންހުރި ފައިދާ ރަނގަޅު ބިލްތަކެއް ވެސް ފާސްވެގެން ދާތަނެއް ނުފެނޭ. ފެނިގެން މިދަނީ މިހާރު ރާއްޖެ މި އުފެދިފައިވާ ސަރުކާރަށް ވެސް ޖެއްސުން ކުރަމުންދާ. ރައީސުލްޖުމްހޫރިއްޔާގެ ކެބިނެޓުގެ ބައެއް މިނިސްޓަރުންނަށް ވެސް ރުހުން ނުދީ ހިފަހައްޓާ، ރައީސުލްޖުމްހޫރިއްޔާ އަޒުލު ކުރާނެ ވާހަކަ ދައްކާ މިކަހަލަ އެތައް ޖެއްސުމެއް ކުރަމުން. ދެން މަޖިލީހުގަ ކަރާމަތާ އިއްޒަތް ގެއްލޭ ގޮތަށް ބަހުރުވަޔާ ވާހަކަތައް ބަހައްޓާ އަމަލުތައް ވެސް ހަމަ އެގޮތަށް. އެހެންވެ ރައްޔިތުން ވަރަށް ބޮޑަށް މާޔޫސްކޮށްލާފި. 19 ވަނަ މަޖިލީހުން ދިވެހި ރައްޔިތުން ވަރަށް ބޮޑަށް މާޔޫސްކޮށްލާފި. ދިވެހި ރައްޔިތުން ގަދަރުކުރާ، ގަދަރުކުރުން އެއްކޮށް ކެނޑިގެން ގޮސް. މިއަދު ދިވެހި ރައްޔިތުން އެތަން ދެކެނީ ރާއްޖޭގެ ތިން ބާރު ތެރެ އެއް ބާރު އެކީ. އެހެންނަމަވެސް އެތަން ދެކެނީ ވަރަށް ދެރަ ފެންވަރު ދަށް ގޮތެއް ގޮތެއް. މަޖިލީހޭ ބުނީމަ ރައްޔިތުން ތިބެނީ މާޔޫސްވެފަ.